นิดหนึ่ง เขาเอิ้นว่าต้นสามเจ็ดเนาะ ค่อนข้างมีราคาแพง เดี๋ยวสิเอาขึ้นให้หน้าจอให้เนาะ ตัวนี้เลย ค่อนข้างราคาแพงเด้อ ถ้าเป็นหัวใหญ่ๆ นี่โลหนึ่งเกือบ 200,000 บาทเนาะ ก็มี เกือบ 200,000 บาทนั่นแหละ ต่อโลเด้ หรือว่าบางทีโลหนึ่ง 50 ล้านกีบต่อเงินกีบเนาะ สบายดี แล้วก็สวัสดีทุกคน ยินดีต้อนรับเข้าสู่ช่องอาข่าน้อยเนาะ คือมื้อนี้เฮามาเลาะป่ากันเด้อทุกคนเด้อ ตอนนี้เฮาอยู่สวนของเฮา สวนเลี้ยงงัวเลี้ยงควายของเฮาเนาะ ตอนนี้เฮาปลูกหญ้าลูซี่แล้วก็หญ้าตึบหลาย โอเค ได้ยินเสียงนกเสียงหนูหลายหลาย เดี๋ยวสิไปเลาะป่า เฮาสิเอาไปหาอาหารกันทุกคน ไปหาอาหาร ไปหาหลายๆ สิ่งอยู่ในป่าเนาะ โอเค โอเค เฮากลับมาวิถีชีวิตเดิมของเฮา หลังจากบ่ได้มา ช่วงนี้ก็มีภารกิจหลายๆ อย่าง พี่น้องเอ้ยเนาะ บ่ทัน ก็เลยว่าห่างหายไป บัดได้มา บัดบ่ได้มาเนาะ บ่ได้ลงคลิปเป็นประจำ โอเค เฮาสิเข้าป่ากันพี่น้อง เดี๋ยวเจอกันว่าสิได้หยังแด่ โอเค ไปเลย ทุกคนเห็นบ่ นี่คือบ้านสวนของเฮาอยู่พู้น ที่เห็นนี่จะเป็นดินของเฮาหมดนะนี่ นี่แม่นหมด หาทางออกไปปีนี้ เพื่อปลูกหญ้าลูซี่ เห็นบ่ล่ะ หญ้าลูซี่นี่ หญ้าตึบหลาย โอ้ บ่ทันได้มาเสียหญ้าแล้วก็หญ้าตึบ โอเค โอเค ทุกคน ยิงนก ยิงนกบ่ตก พลาดเซยพี่น้อง พลาด อ๋อ นี่คือหญ้าลูซี่ที่เฮาปลูกเด้อพี่น้องเด้อ พี่น้อง กำลังงาม เขียวงามเลย ฟ้าหลังฝนพี่น้อง ตอนนี้ก็คือรู้สึกว่าสิฝนมาอีกละ หมากไม้ป่า กินได้ กินได้ ตัวนี้ ต้นตัวนี้เนาะ รู้สึกว่าช่วงหน้าฝนแบบนี้จะมียุงหลายหลายพี่น้อง นี่คือฮ่องห้วยกันกินของตัวกระรอก ตัวอันอีเห็นเนาะ หลายเติบ ตัวใดที่สัตว์กินแล้วสิบ่กินเนาะ แบบนี้จึงกิน กินได้เลย มื้อนี้มาคนเดียวบ่มีตากล้องก็ค่อนข้างลำบากเด้อ กินได้เลยตัวนี้ กินได้ทุกคน รู้สึกว่าป่าที่เฮาเข้ามาจะลึกเข้าลึกเข้าเนาะ คือที่จริงมื้อนี้เฮามาตามหาพืชชนิดหนึ่งทุกคนนะ พืชชนิดหนึ่งเขาเอิ้นว่าต้นสามเจ็ดเนาะ ค่อนข้างมีราคาแพง เดี๋ยวสิเอาขึ้นให้หน้าจอให้เนาะ ตัวนี้เลย ค่อนข้างราคาแพงเด้อ ถ้าเป็นหัวใหญ่ๆ นี่โลหนึ่งเกือบ 200,000 บาทเนาะ ก็มี เกือบอัน 200,000 บาทนั่นแหละ ต่อโลเด้ หรือว่าบางทีโลหนึ่ง 50 ล้านกีบต่อเงินกีบเนาะ ตีรวมๆ ประมาณ 200,000 บาท แล้วก็บางทีถ้าว่าหัวน้อยก็ต้นละล้าน ต้นละ 10 ล้าน นี่เด้ก็มีหมดนะ เฮาตีราคาแบบว่าตายตัวบ่ได้นะตัวนี้ เขาเอิ้นว่าต้นสามเจ็ดเนาะ บ้านไผมีเนาะ ลองแนะนำมาเบิ่งเด้อ ราคาแพง คนเวียดคนจีนเขาซื้อไปเฮ็ดยา นี่แหละ เฮาสิตามไปหา พาไปเรื่อยๆ เป็นป่าลึกพี่น้อง แบบว่าหัวเดียวเนาะ แบบเป็นหัวเดียวแล้วฮอดโลสินะ ราคาแพง อย่างที่บอกไปแหละ โลหนึ่ง 50 ล้านกีบ คือต้นตัวนี้เนาะ ต้นที่กำลังเว้าถึงเนาะ ต้นสามเจ็ดนี่มันจะออกบริเวณที่ป่าแก่ๆ ป่าลึก แล้วก็มันเปียกส้มแบบนี้แหละ ลักษณะแบบนี้แหละทุกคน เอ้ย โอ้ย เกือบตาย ลักษณะแบบนี้เลย บริเวณแบบนี้แหละมันจะออกเนาะ แต่ว่ายังบ่เห็นเด้อ เมื่อก่อนเห็นชาวบ้านเขาได้อยู่ ตอนนี้บ่ค่อยเห็นนะ ติดตามไปเรื่อยๆ ทุกคน ในระหว่างที่เฮาตามหาต้นสามเจ็ดอยู่เนาะ เฮาก็เห็นต้นไม้ใหญ่ เรียกว่าโคตรใหญ่เลยแหละทุกคน เดี๋ยวสิพาทุกคนเข้าไปเบิ่งข้างในกัน ข้างในมีตัวค้างคาวเต็ม มันจะเป็นคือถ้ำเลย คือซ้ำกับเฮือนหลังบ้านหลังหนึ่งเลยนะทุกคน โคตรใหญ่ อันนี้เบิ่งจากกล้องโกโปรแล้วอาจจะบ่ใหญ่แม่นบ่ แต่ว่าเดี๋ยวสิให้เบิ่งเด้อทุกคน โอ้ อลังการงานสร้าง โคตรเลย เห็นบ่ นี่คือต้นไม้เด้อทุกคน ต้นไม้ยักษ์ โอ้ นี่ต้นสะคานก็ขึ้น อันนี้คือต้นสะคานเด้อทุกคนเด้อ โอ้ เดี๋ยวสิพาไปเบิ่งข้างในของถ้ำ บ่แม่นถ้ำหินเด้นี่ ถ้ำต้นไม้เนาะ โอ้ อลังการงานสร้าง มีค้างคาวเต็ม ได้ยินเสียงบ่ทุกคน อาจจะซูมบ่ได้เนาะ เนื่องจากว่าเป็นกล้องโกโปร แต่ว่าเห็นบินไปบินมาแม่นบ่ โอ้ อลังการงานสร้าง ธรรมชาติสร้างขึ้นมา นี่ ได้ยินเสียงค้างคาวฮ้องบักหลาย โอ้ โคตรอลังการ นี่คือบ้านต้นไม้เนาะ เดี๋ยวสิพาเบิ่งแบบว่าความใหญ่ของมัน เดี๋ยวตั้งกล้องแป๊บหนึ่ง อลังการงานสร้างพี่น้อง จะพาไปเบิ่งก่อน ใหญ่แบบใหญ่พิลึกพิโล หากก็มาเห็น เห็นบ่ นี่เป็นต้นไม้หมด โอ้ นี่ บ่ได้ไกลจากสวนเฮาเท่าใด อยู่ใกล้ๆสวนเฮานะ มื้อนี้หาหมดมื้อ ยังบ่เจอสักต้นพี่น้องเฮ้ย ฟังอยู่เมืองไทยน่าจะมีคือกันเด้อตัวนี้เด้อ มันจะอยู่ลักษณะแบบนี้แหละ ป่าแก่ๆ แล้วก็บ่อนซื่นๆ แบบนี้ อันนี้บ่แม่นเว้าเล่นๆ เนาะ บ้านไผมีนี่ หามาขายได้ตั้งแต่ 2,000 หา 2,000 ก็มี โล 2,000 ก็มี โล 20,000 ก็มี ฮอดโล 200,000 เนาะ ถ้าว่าต้นฮากของมันใหญ่นะ เขาบ่ได้เอาต้นมัน เอาฮากของมันพี่น้อง เอาหัวของมันเนาะ หัว บ่แม่น เป็นหัวใหญ่ๆ นะ เป็นหัวใหญ่ๆ ลักษณะจะอยู่ใต้ ขึ้นแบบนี้จั่งซี้ ลักษณะแบบนี้เนาะ เขาจะเอาตัวนี้ แต่ว่าต้นนี้บ่แม่นเด้อ จะเอาแบบนี้เนาะ ถ้าว่าหัวมันใหญ่ๆ นะ ฮอด 200,000 ก็มี 200,000 บาทเด้อ 50 ล้านกีบเนาะ บ่ธรรมดา อันนี้บ่แม่นโม้เนาะ มีตลาดฮับฮองเนาะ หามาขายได้เด้อพี่น้อง FC ฝั่งไทยคือกัน เผื่อว่าคนมักเดินป่าจะเห็นเนาะ คือสรุปมื้อนี้ เฮาเดินทางออกอันอยู่ป่าหมดมื้อ บ่เห็นสักต้นเนาะ โอ้ กว่าสิหามามันกะ กว่าราคามันแพง แต่ว่ากว่าสิได้มามันกะยากทุกคน ยาก แต่ว่าจุดที่มันมีมันกะสิมีแบบหลายๆ เลยเด้อทุกคนเด้อ หมดมื้อ นี่หิวข้าวทุกคน หิวข้าวแฮง โอ้ เดินป่าหมดมื้อบ่เห็น นี่แหละ บางมื้อก็โชคดี บางมื้อโชคร้ายก็บ่ได้ทุกคน แบบนี้แหละ หิวข้าว กินข้าวกับ มาคนเดียว แล้วก็มียุงหลายเด้อทุกคน โอ้ ต้องระมัดระวังนิดนึง ยุงสุดยอดเลย ตอนนี้รู้สึกว่าฝนสิตกแล้ว อย่างที่บอกไปนะ ต้นที่นี่เนาะ ต้นที่เห็นนี่เนาะ ต้น 37 เนาะ ถ้าบ้านใผมีเนาะ เอามาขายได้เด้อ เอามาขายได้เนาะ ราคาเริ่มต้นตั้งแต่ 1 ล้านกีบขึ้นเมือทุกคน 1 ล้านกีบขึ้นเมือ หรือว่าประมาณ 2,000 บาทขึ้นไปเนาะ มันก็คือเบิ่งสภาพแด่ เบิ่งหัวมันแด่เนาะ มันแบบราคาบ่ตายตัวนะ ตั้งแต่ 1 ล้านกีบฮอด 50 ล้านกีบเนาะ หรือว่าตั้งแต่ 2,000 บาทหา 200,000 บาทเด้อทุกคนเด้อ ราคาเด้อ แพงเนาะ ตัวนี้บ่แม่นปั่นราคาเด้อ ตัวนี้มันมีเนาะครับ ตลาดรับฮองได้เลย ผู้ใดมีแล้วเอามาขายได้เนาะ เดี๋ยวข้อยสิรับซื้อ ตั้งแต่ 2,000 บาทขึ้นไป อย่างที่บอกไป มันเบิ่งแบบเบิ่งตัวจริง เบิ่งของตัวจริงแล้วจึงฮู้นะ หิวข้าวตัวนี้ โอ้